హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు రెసిపీ ఎగ్ చెట్నాడు ఫ్రై. ఈ ఎగ్ ఫ్రై అనేది చాలా టేస్టీగా ఉంటుందండి. మీరు కూడా ఒక్కసారి చూసేయండి ఇది ఎలా తయారు చేసుకోవాలో. మీ పిల్లలు కూడా ఇష్టంగా తింటారు. ముందుగా ఒక మిక్సీ జార్ తీసుకొని దానిలో 1 కప్ ఆనియన్, అలాగే 1 స్పూన్ ధనియాలు, 1/2 స్పూన్ వచ్చేసి మిరియాలు, 1/2 స్పూన్ జీలకర్ర, 1/2 స్పూన్ సోంపు వేసుకోవాలి. అలాగే 1 పచ్చిమిర్చి తీసుకున్నాను, 4-5 వెల్లుల్లి రెబ్బలు, 1 స్పూన్ అల్లం వేసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. చాలా మెత్తగా ఉండాలండి ఈ పేస్ట్. ఇది మెత్తగా తయారైపోయింది కదా, సో దీన్ని పక్కన పెట్టేసుకోండి. ఒక కడాయి తీసుకొని కడాయిలో ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత ఒక రెమ్మ కరివేపాకు వేసుకోండి. తర్వాత మనం మిక్సీ వేసుకున్నాం కదా ఆనియన్ పేస్ట్ని వేసుకోవాలి. ఇలా వేసుకున్న దాన్ని బాగా ఫ్రై చేసుకోండి. పచ్చి వాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అవుతున్నప్పుడు 2-3 స్పూన్స్ వాటర్ వేసుకోండి. ఈ వాటర్ కూడా మొత్తం ఇనికిపోవాలి. ఓన్లీ ఆయిల్లోనే ఫ్రై అవ్వాలి ఆనియన్ పేస్ట్ అనేది. ఇలా ఆయిల్ మొత్తం బయటకు వచ్చేయాలండి. మీరు ఇక్కడ బాగా గమనించినట్లయితే ఆయిల్ మొత్తం బయటకు వచ్చేస్తుంది. ఇలా ఆయిల్ బయటకు వచ్చిన తర్వాత రుచికి సరిపడా సాల్ట్ వేసుకోవాలి. అలాగే చిటికెడు పసుపు వేసుకోండి, ఇది కలర్ కోసం. 1 స్పూన్ కారం వేసుకోండి. కారం మీరు చూసి వేసుకోవాలి. పచ్చిమిర్చి వేసాం, అలాగే మిరియాలు కూడా వేసాం. మిరియాల్లో కూడా ఘాటు ఉంటుంది, సో కారం అనేది మీరు చూసుకొని వేసుకోవాలి. ఇలా మొత్తం ఫ్రై చేసేసుకోండి. ఈ ఆనియన్ పేస్ట్ అనేది చాలా దగ్గరగా రావాలి, చిక్కగా అయిపోవాలి. ఇలా ఆయిల్ మొత్తం బయటకు వచ్చేసింది కదా, ఈ ఆయిల్ బయటకు వచ్చిన తర్వాత మనం ముందుగానే బాయిల్ చేసుకొని హాఫ్గా కట్ చేసుకున్న ఎగ్స్ని వేసుకోవాలి. ఇలా ఎగ్స్ వేసుకున్న తర్వాత ఇలా కర్రీ మొత్తం పైన వేసేసుకోండి. మీకు గ్రేవీ ఉండదు, మొత్తం ఫ్రై అయిపోతుంది. చూడండి, 2 సైడ్స్ తిప్పుకుంటూ మనం ఎగ్స్ని ఫ్రై చేసుకోవాలి. ఇలా చిన్నగా జాగ్రత్తగా 2 సైడ్స్ తిప్పుకోవాలి. గ్రేవీ అంతా ఎగ్స్కి పట్టేలా ఉండాలి. ఈ గ్రేవీ అనేది దగ్గరికి అయిపోతుంది, ఎక్కువ గ్రేవీ ఉండదు. ఇవి చూడండి, గ్రేవీ అంతా దగ్గరికి వచ్చేసింది కదా. ఇప్పుడు 1 స్పూన్ స్ప్రింగ్ ఆనియన్స్ వేసుకోండి. అలానే 1 స్పూన్ కొత్తిమీర కూడా వేసేసుకోండి. సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉంటుంది ఎగ్ చెట్నాడు ఫ్రై.